언제든 내가 필요해지면 휘파람을 불어. 이렇게? 이렇게? 아니야 아니야. 다시 한번 해봐. 이렇게? 그게 아니야. 자, 들어봐. 그거야. 그럼 이제 노래를 해보자. 곤란한 일 생겨서 어쩔 줄 모를 때 휘파람을 불어. 휘파람을 불어. 나쁜 일을 하고픈 충동이 생기면 휘파람을 불어. 휘파람을 불어. 작은 소린 안 돼요. 힘껏 불어봐. 그래도 작으면 외쳐. 지민이 그렇게? 그거야. 좁은 길을 걸어가다 미끄러지면 휘파람을 불어. 휘파람을 불어. 그러면 내가 널 도와줄게. 휘파람을 불어. 휘파람을 불어. 휘파람을 불어. 휘파람을 불rie 길을 걸어가 미끄러지면 뒷파람을 불어 뒷파람을 불어 그러면 내가 널 도와줄게 그러면 내가 널 도와줄게 조심해!